안녕하십니까. 오늘은 코골이 치료에서 구강내 장치에 대한 얘기를 좀 잠깐 해드릴까 합니다. 우리가 코골이 치료는 양대산맥, 수술과 기구라는 방법이 있고요. 둘 다 장단점은 있으니까 진료 오셔서 장단점이 뭔지 본인한테 맞는 건 무엇인지를 찾아가는 과정이 필요하겠고요. 무조건 이거예요, 무조건 이거예요, 이건 없기 때문에. 근데 기구를 사용한다면 결국 두 가지를 고민하게 되겠죠. 잡다한, 소소한 기구들은 다 제끼고요. 대표적인 건 두 가지입니다. 양압기 아니면 구강내 장치. 양압기 얘기는 지난번에도 한 적이 있는데 오늘은 구강내 장치에 국해서 얘기를 해보도록 하겠습니다. 오늘 주제는 구강내 장치의 허와 실입니다. 자, 모양은 아시겠지만 요런 게 양압기고요. 요런 게 구강내 장치죠. 구강내 장치라는 건 뭘 하는 거냐면 턱을 앞으로 미는 거예요. 이렇게 미는 거죠. 이게 우리가 코골이에서의 가장 문제를 하나를 꼽으라면 혀예요. 혀만 없으면요, 코 안 골아요. 문제는 코를 고는서 혀가 자꾸 뒤로 밀린다는 거죠. 밀리니까 목구멍을 혀가 밀어서 막게 한다는 거예요. 그래서 이걸 해결하는 방법이 항상 말하지만 코가 뚫려서 입을 다물고 자는 게 좋은 방법이고, 구강내 장치라는 건 이걸 밀어주는 거예요. 밀어주면은 목 아래쪽 공간이 넓어지게 됩니다. 그래서 이런 장치를 하게 되는데, 장점은 뭐냐면 기구라는 기구 중에 어찌 보면 제일 간단해요. 양압기는 이런 건 마스크를 끼고 자야 되고 묶고 자니까 불편한데 얘는 이러고 자죠. 문제는 간단한데 단점이 명확해요. 첫 번째, 보험이 안 돼요. 얘는 의료보험이 돼요. 그래서 한 달 대여료가 10,000얼마. 문제는 얘는 대여가 안 돼요. 보험이 안 돼요. 그러니까 이거는 본인이 사야 돼요. 이거 갖다가 여러분이 검색해보면 인터넷에서 파는 거는 10몇만 원짜리부터 좀 좋은 거는 100만 원이 훌쩍 넘어갑니다. 주로 치과에서 많이 하세요. 왜냐면 이게 문제가 뭐냐면 오래 쓰면 필연적으로 턱관절 문제가 와요. 이렇게 자니까 턱관절이 문제가 와요. 그래서 저희도 실은 잘 안 해요. 초반에 했다가 안 하는 이유가 턱관절에 문제가 생기는 걸 확인을 해야 돼요. 그건 치과 선생님이 하는 게 맞는 거고 저희는 이거는 아직은 치과에서 하는 게 맞다고 생각이 들어요. 문제는 이러고 자다 보니까 턱관절에 문제가 오는 게 있고요. 또 하나는 문제가 뭐냐면 구강내 장치를 사면요, 이게 오래를 못 써요. 매일 끼잖아요. 그러니까 반영구적이지가 않아요. 그래서 물론 반영구적으로 딱딱하게 만들 수 있지만 그러면은 치아의 문제가 더 발생할 거예요. 그래서 약간 부드러운 재질을 섞게 되면 그러면 이게 길게 써야 2, 3년 만에 또 바꿔야 돼요. 그러니까 보통 괜찮은 거는 한 150에서 200만 원인데 매 2, 3년마다 바꿔야 되는 경제적인 문제가 또 동반이 돼요. 그래서 요즘에 또 문제가 뭐냐면 이게 그렇잖아요. 이러고 잠이 들기가 쉽지가 않아요. 그러니까 이게 이러고 잠이 들기 쉽지 않으니까 그냥 어떤 게 개발이 됐냐면 이러고 자요. 그 자다가 센서가 있어서 코골이 소리가 들리면 서서히 밀어주는, 그러니까 반응형이죠. 잠들면 이렇게 밀어주는 한 250만 원 정도 한다고 제가 알고 있는데 그런 장치가 나와서 조금 더 개발이 되긴 했어요. 근데 문제는 걔도 내구성이 2, 3년 정도밖에 안 된다는 게 좀 단점이 좀 있죠. 그래서 오늘은 간단하게 구강내 장치를 설명드리면 이거는 그럼 저 같은 경우에는 그러니까 어떤 경우에 권하느냐, 이 기구를 쓰는 경우에 저는 항상 말하지만 기구 안 쓰고 그냥 자기 하는 수술을 되는 걸 제일 많이 권유드리긴 해요. 근데 기구를 만약 쓰게 된다면 이런 기구를 쓰는 분들이 출장이 자꾸 무거운 거 들고 다니기가 불편해. 그때 쓰는 거로는 저는 굉장히 좋다고 생각을 해요. 그러니까 서브로 쓰는 거, 메인으로 쓰는 것보다는. 왜냐면 어차피 턱 때문에 메인은 못 쓰니까. 그래서 오늘은 간단하게 구강내 장치를 말씀드리면 좋은 장치는 분명하다. 효과도 분명히 있을 거다. 문제는 부작용 발생하지 않게 턱 관리를 잘 하고 쓰셔야 되고 처음에 쓰시는 분들은 알겠지만 생각보다 비용이 꽤 들어가긴 할 거다. 그리고 한계점은 코랑 목 위쪽을 뚫지 않고 얘만 뚫기 때문에 그 위쪽에서 문제가 있으면 숨 쉬는 게 원활하지 않으면 또 입을 벌리려고 하게 되기 때문에 또 턱의 문제가 또 발생할 거다. 이런 여러 가지 문제점을 고려해서 선택해야 될 문제라는 것을 오늘 설명드리고 싶었습니다. 감사합니다.